11 জুনত আজি AICCৰ পৰা নিৰ্দেশ দিয়া আমাৰ প্ৰত্যেক জিলা, অসমৰ প্ৰত্যেক জিলা বা আমাৰ ভাৰতৰ প্ৰত্যেক জিলাত আজি AICCৰ নিৰ্দেশ মৰ্মে আজি আমি ধৰ্ণা দিছোঁ আমাৰ কাৰ্বি আংলং জিলা কংগ্ৰেছৰ নেতৃত্বত। তো আজি এই ধৰ্ণাত আমি আমাৰ এই BJP চৰকাৰ যোৱা 7-8 বছৰৰ পৰা এনেকৈ গৈ আছে যে পৰিৱৰ্তন নাম আৰু লগতে গোটেই বস্তু বাহিনীৰ দাম কমাম বুলি ভাবিছে। আজি সকলোৱে, আজি ৰাইজে গোটেই গম পাইছে যে আজি পেট্ৰল দাম কিমানকে চলি আছে, আজি ডিজেল দাম কিমানকে চলি গৈ আছে। আজি এই লকডাউন মহামাৰীৰ সময়ত, এই খেতিৰ সময়ত আজি খেতিয়কসকলে বহুত বিভিন্ন কষ্ট ভুগিবলগীয়া হৈছে। আজি তেখেতৰ খেতিত আজি তেল ভৰাব নোৱাৰা হৈ গৈছে। আজি প্ৰত্যেকটো আজি স্কুল ষ্টুডেণ্টকে ধৰি, কলেজ ষ্টুডেণ্টকে ধৰি আজি সিহঁতে অলপ আগতে মই প্ৰায় আলোচনা কৰিছোঁ যে এই চৰকাৰক আমি বহুত আশা কৰিছিলোঁ যে এইবাৰ নতুন চৰকাৰ, যাতে যোৱা বছৰ যি কৰি গ'ল, এবাৰ এই নতুন চৰকাৰ সেই এমাহত কিন্তু এবাৰ ভাল ফলাফল এটা দেখাব বুলি বহুত আস্থা আছিলে বুলি প্ৰায় আমি শুনিব পাইছোঁ। কিন্তু আজি দেখিছোঁ এক মাহৰ ভিতৰতে দেখোন আজি চেঞ্চুৰী মাৰিবলৈ ধৰিছে আজি তেলৰ দাম। তো আমি ধিক্কাৰ দিছোঁ এই চৰকাৰক আৰু আগন্তুক দিনত যাতে সেই পৰিস্থিতি যাতে নিয়ন্ত্ৰণ কৰে, সেই আমি আশাবাদী। আৰু আমি কংগ্ৰেছৰ, আমাৰ জিলা কংগ্ৰেছৰ নেতৃত্বত আজি আমি কংগ্ৰেছৰ ফালৰ পৰা সেইটোৱে আমি ক'ব খুজিছোঁ যে আগন্তুক দিনত যোনটো পৰিৱৰ্তনৰ সপোন দেখাইছে, সেই পৰিৱৰ্তন যাতে সোনকালে ফলাফল যাতে ৰাইজক দেখায় বুলি আশা কৰিছোঁ। তো সেইটোৱে কামনা কৰিছোঁ যে আগন্তুক দিন সেই চৰকাৰে নিশ্চয় কথা চিন্তা কৰি যাব আৰু চিন্তা কৰি যাবই লাগিব, কাৰণ নহ'লে আমি তাতকৈ ৰাইজৰ স্বাৰ্থত আমি তাতকৈ জংগী আন্দোলন কৰিবলৈ কাৰণে আমি সাজু হৈ আছোঁ। ধন্যবাদ। Lasi laso ajangthu ador keso pen nelitum kedo kedam pusitame gari pirthe kachelengji aphan sitame nelitum akesung do. Lasi nelitum aphan non amat la jangthu ador keso apot, laso jangthu ador keso nangpakompipo pusi nelitum ahin pen, nelitum Congress atum ahin pen nelitum kadokave sitame nelitum choningrilo. Lapen ke ilitum kedo kedam kesung kasiksak rat der atum ko-an lone jangthu ador keso pen ilitum aphan gari kedamji kedoji kesung ko-an lone nelitum lasi lapu-an kesung apot nelitum aphan la jangthu ador keso abangke nelitum aphan jangthu ador nangpakompi vek nangpo. Lasi nelitum ahin pen lapu-an dabi lo, lasi neli lapu-ansi ningje chotpo.